މުލަކު އަތޮޅު ދިއްގަރުގެ ބަނދަރު ހުޅުވާ ދެއްވާ އެރަށުގަ ގާއިމްކޮށްފައިވާ ނަރުދަމާ ނިޒާމްގެ ހިދްމަތް ރައީސުލްޖުމްހޫރިއްޔާ ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށްފަހު ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަމުން އަބްދުއްރަހީމް އަބްދުﷲ ވިދާޅުވީ، މިއަދު ދިވެހި ރައްޔިތުން އަމިއްލަ ރަށާ މެދު ވިސްނަން ޖެހިފައިވާ ކަމަށް. އަބްދުއްރަހީމް ވިދާޅުވި ގޮތުގަ ޕާޓީއަށް ވުރެ އިސްކުރަން ވާނީ އިސްލާމް ދީނާ ގައުމު ކަމަށް. އަދި މި ގައުމު މާތްވެގެންވާ އިސްލާމް ދީންގެ ބިންގަލުގެ މަތީގަ ބިނާވެފައި އޮތްއިރު، އެކަން ހިމާޔަތްކޮށްދޭން ޖެހޭކަން އަބްދުއްރަހީމް ފާހަގަކުރެއްވި. ދިއްގަރު ދާއިރާގަ މިވަގުތު މެމްބަރެއް ނެތްކަން ފާހަގަކުރައްވާ އަބްދުއްރަހީމް ވިދާޅުވީ، މެމްބަރަކު ނެތަސް މެމްބަރެއްގެ ރޯލް އަދާކޮށްދެއްވާނެ ކަމަށް. ތިޔަބޭފުޅުންގެ މެމްބަރެއް ނެތަސް، މެމްބަރަކު އަދާކުރަންޖެހޭ ދައުރު ރިޔާސީ އިންތިޚާބާ ހަމަޔަށް އަޅުގަނޑު އަދާކޮށްދޭނަން. މިކަމަށް ދިއްގަރުގެ ރައްޔިތުން، ޚާއްޞަކޮށް ޕީޕީއެމްގެ މެމްބަރުން ހެކިވާނެ. އެންމެ ފަހުން އަޅުގަނޑު މިރަށަށް ކުރި ދަތުރުގަ އެބޭފުޅުން އެދިވަޑައިގެންނެވި ކަންތައްތައް މިހާރު ހުންނާނީ އެބޭފުޅުންނަށް ހާސިލު ކުރެވިފަ. އެއީ އަޅުގަނޑު ދެންނެވި ވާހަކަޔަކީ. އަޅުގަނޑު ބޭނުންވެގެން މިއުޅެނީ މިރަށުން ތަފާތު ބޮޑު ނަތީޖާއެއް ރައީސް ޔާމީނަށް ހޯދަން. ކީއްވެންތޯ ހޯއްދަވާ ނުދެއްވަންވީ؟ ދެންމެގެ މިނިސްޓަރު އެ ވިދާޅުވީ، ފެނުގެ ނިޒާމް ގާއިމް ކުރެވިއްޖެ، ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރެވިއްޖެ. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދައްކަން ވަދެ ތިބި ހޯލަކީ މި ރައީސް ޔާމީނުގެ ސަރުކާރުގަ ލިބިގެން ދިޔަ ހޯލެއް. ކަރަންޓު ހައްލުކޮށްދެއްވުމަށްޓަކާ ޖަނަރޭޓަރުގެ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފި، ބޮޑުސިނގާ ބަނދަރެއް ހައްދަވާ ދެއްވާފި، ފުޓްސަލް ދަނޑެއް ގާއިމް ކޮށްދެއްވާފި، ބަރިކޯޓެއް ގާއިމް ކޮށްދެއްވާފި. ދެންމެގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލިއިރު ދެން އިތުރަށް މިރަށަށް ބޭނުންވާ މާބޮޑު ކަމެއް ނެތް. އޮތަސް އެއްކަމެއް ދެން ހާސިލު ކުރަން އެވާހަކަ ދައްކަވަން ވާނީ 2018ގަ ރައީސް ޔާމީނަށް އިންތިޚާބު ކާމިޔާބު ކޮށްދެއްވާފަ. އެކަމަށް އިޝާރާތް ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީންގެ ވާހަކަފުޅުގައި އެމަނިކުފާނު ވިދާޅުވީ، މިއަދު ދިއްގަރު ދާއިރާގަ ފާއިޝް ނެތުމުން އަބްދުއްރަހީމް އެ ދާއިރާގެ ކަންކަން ބަލަހައްޓަވަމުން އަންނަ ކަމަށް. އަބްދުއްރަހީމް ވަނީ އެރަށުން ތަފާތު ބޮޑު ނަތީޖާއެއް ރިޔާސީ އިންތިހާބުގަ ހޯދައިދެއްވުމަށް އެދިވަޑައިގެންފަ. މެމްބަރު ވިދާޅުވި ގޮތުގަ މިއަދު އެރަށުގަ ޖެނެރޭޓަރ ސެޓް، ބަށި ކޯޓް، ފުޓްސަލް ދަނޑާ ބަނދަރު ފަދަ ތަންތަން ގާއިމް ކުރެވިފައިވާ ކަމަށް. އަބްދުއްރަހީމް ވިދާޅުވީ ދިއްގަރުގަ މިއަދު އެމްޑީޕީގެ ވިސްނުމުގަ ހުރި ފަރާތްތަކުން ވެސް ވިސްނުން ބަދަލުކޮށްލަން ޖެހޭ ކަމަށް. މީގެ އިތުރުން ރައީސް ކަމަށް އާ ބޭފުޅަކު ތަޖުރިބާ ކުރަން ޖެހޭ ސަބަބެއް ނެތްކަން ހާމަކުރައްވާ އަބްދުއްރަހީމް ވިދާޅުވީ، ރައީސް ޔާމީނަށް އެންމެ ބޮޑު އިންސައްތައެއް ހޯދައިދޭ އެއްރަށަށް ދިއްގަރު ހަދައިދެއްވަން ޖެހޭ ކަމަށް. މީގެ އިތުރުން މިއަދު އިދިކޮޅު ފަރާތްތަކުން ރައީސް ޔާމީންގެ ރަނިން މޭޓް ނެގުމާ އެކު ފާޑު ކިޔަމުން ދާތީ އަބްދުއްރަހީމް ވިދާޅުވީ، މިއަދު ސިޔާސީ މައިދާނުގަ ތިބި އިދިކޮޅު ފަރާތްތަކަށް އެކަން ހަޖަމް ނުވާ ކަމަށް. ބޮޑަށް އިސްލާމް ދީނުގެ ހަމަތަކާ ރިވެތި އުސޫލުތައް މިތާނގަ ދަމަހައްޓަން ޖެހޭ ކަމަށް. އެކަން ކުރެވެން އޮތީ، އެކަން ކުރެވޭނީ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭނީ އިސްލާމީ ތަޢުލީމް ހާސިލުކޮށްގެން ހުންނެވި ރަނގަޅު ހަރުދަނާ ޢިލްމުވެރިޔަކު އެފަދަ މަޤާމަކަށް އައްޔަން ކުރެވިގެން ކަން. އެއީ މިއަދު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ގަބޫލުކުރަން ޖެހޭ ކަމެއް. ޑޮކްޓަރ ޝަހީމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް ޔާމީނާ އެކީގަ މިފަހަރުގެ ރިޔާސީ ޓިކެޓުގަ ނިކުންނަވަން މި ރާއްޖޭގަ ހުންނެވި އެންމެ ޤާބިލް، އެންމެ ވަފާތެރި، އެންމެ އިޚްލާޞްތެރި ރަނިން މޭޓް ކަމާ ދޭތެރޭގަ ސުވާލެއްވެސް ނެތް. އެކަމަކު މިއަދު އިސްލާމް ދީނުގެ ނަމުގަ އިސްލާމް ދީން ހިމާޔަތް ކުރާނަމޭ ވިދާޅުވާ ބޭފުޅުން، ތިޔަބޭފުޅުން ބައްލަވާލައްވާ ސޯޝަލް މީޑިއާ، މިއަދުގެ ޢިލްމުވެރިންނަށް ނުކިޔާ ހަޑިހުތުރު އެއްޗެއް ނެތް. ޑޮކްޓަރ ޝަހީމަކީ ފޭކް ސެޓްފިކެޓެއް ގެންގުޅުވާ ބޭފުޅަކަށް ވެއްޖެ. ހަމަ އެއާއެކީގަ ކުލީ ޖަމާޢަތަކަށް ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިން ހަދާފި. މިފެންވަރަށް ދިޔާމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެން އެ ފިކުރެއްގަ ތިއްބަސް، އެ ފިކުރަކާ ދޭތެރޭގަ ވިސްނާލަން. އަޅުގަނޑުމެން ކޮންމެ ފިކުރެއްގަ ތިއްބަސް، އަޅުގަނޑުމެންގެ ދީނަށް މަލާމާތް ކުރީމަ، އަޅުގަނޑުމެންގެ ދީނަށް ހަޖޫ ޖެހީމަ، އަޅުގަނޑުމެންގެ ދީނަށް ގެއްލުންވާ ގޮތަށް ވާހަކަ ދެއްކީމަ، އެ ފިކުރަކާ އަޅުގަނޑުމެން ދުރަށް ދާން ޖެހޭނެ. މީގެ އިތުރުން ކުރިއަށް އޮތް ދައުރުގަ ނާއިބް ރައީސްކަން ލިބިވަޑައިގަންނަވާ ޑޮކްޓަރ ޝަހީމްގެ ފަރާތުން ދިވެހިރާއްޖޭގަ އިސްލާމީ ވަޙުދަތު ދިރުވާ އާލާ ކުރެއްވުމަށް ފުރުޞަތު ލިބިވަޑައިގަންނަވާނެ ކަމަށް. އަދި ތަރައްގީއާ އެއްވަރަށް އިސްލާމީ ރިވެތި އުސޫލު ދަމަހައްޓަން މަސައްކަތް ކުރަން ޖެހޭކަން އަބްދުއްރަހީމް ފާހަގަކުރެއްވި. އަބްދުއްރަހީމް ވިދާޅުވީ އިދިކޮޅު ފަރާތްތަކުން ދިވެހި ޢިލްމުވެރިން ކުލީ ޖަމާޢަތަށް ހަދާފައިވާ ކަމަށް، އެހެންކަމުން މިފަދައިން ދީނަށް ހަޖޫ ޖަހާ މީހުންނާ މެދު ވިސްނަން ޖެހޭކަން އޭނާ ފާހަގަކުރެއްވި. އަބްދުއްރަހީމް އިތުރަށް ވިދާޅުވީ ޞުލްޙަޔާ އެއްބައިވަންތަކަން ގާއިމްވެފައި އޮތީ ތަރައްގީގެ މަގުގަ ތިބެގެން ކަމަށް.